ఇండియన్ ఎయిర్ ఫోర్స్ ఇప్పుడు రీసెంట్గా ఎవరైతే బ్రహ్మోస్ క్షిపణిని పాకిస్తాన్లోకి మిస్ఫైర్ చేశామని అప్పుడు మిస్ఫైర్ చేసినట్టుగా ప్రకటన కూడా చేయడం జరిగింది. మిస్ఫైర్ చేసినటువంటి ఆ ముగ్గురు అధికారుల్ని టర్మినేట్ చేస్తూ ఇండియన్ ఎయిర్ ఫోర్స్ నిర్ణయం తీసుకోవడం జరిగింది. సో అఫ్కోర్స్ అప్పుడు చేసిన ఆ తప్పిదానికి ఇప్పుడు కావాలని ఆ ముగ్గురిని తీసివేయడాన్ని మీరు ఎట్లా చూస్తారు? యాక్చువల్గా అప్పుడు ఫస్ట్ టైం వాళ్ళు ఇచ్చిన స్టేట్మెంట్ చూస్తే కనుక ఇది టెక్నికల్ గ్లిచ్, టెక్నికల్గా ఏదో ప్రాబ్లం వచ్చి ఇది మాకు తెలియకుండా ఫైర్ అయింది అని చెప్పి వాళ్ళు స్టేట్మెంట్ ఇచ్చారు. అప్పుడు తర్వాత కోర్ట్ ఆఫ్ ఎంక్వైరీ పెట్టి ఇప్పుడంతా దాన్ని బాగా క్షుణ్ణంగా పరిశీలించి దాని గురించి ఇన్వెస్టిగేట్ చేసి ఇప్పుడు వాళ్ళు ఏం చెప్తున్నారంటే హ్యూమన్ ఎర్రర్ కూడా ఉన్నది, మనిషి యొక్క లోపం కూడా ఉన్నది, ఏ ప్రోటోకాల్స్ వీళ్ళు పాటించలేదో ఎవరు పాటించలేదో వాళ్ళని ముగ్గురిని ఐడెంటిఫై చేసి వాళ్ళని సస్పెండ్ చేయడం జరిగింది, డిస్మిస్ చేయడం జరిగింది. సస్పెండ్గా డిస్మిస్ చేశారు వాళ్ళ ఎయిర్ ఫోర్స్ టీం నుంచి సస్పెండ్ చేశారు, వాళ్ళు తీసేశారు వాళ్ళని. దీన్ని వెనకాల చూస్తే కనుక మనం అప్పుడు కూడా అనుకున్నాము ఇది ఎందుకు జరిగింది అని ఎవరు చెప్పలేకపోతున్నారు. నిజంగా తప్పు జరిగిందా, అదే పనిగా మనం చేశామా చైనీస్ రడార్లని తప్పించుకోవడానికి, ఇది కూడా ఇప్పుడు చెప్పడానికి వీల్లేదు. కానీ అఫీషియల్ స్టాండ్ భారత ప్రభుత్వం ఏం తీసుకుంది, మిస్ఫైర్ అయింది అని చెప్పారు వాళ్ళు. మిస్ఫైర్ ఏంటంటే ఎవరినో దోషిగా పెట్టాలి కదా వాళ్ళు, కాబట్టి ఆ దిశగా వీళ్ళు చేశారా అన్న కూడా ప్రశ్నలు ఉన్నాయి. వీళ్ళు చూడు మేము ముగ్గురిని డిస్మిస్ చేశామని చెప్పి తప్పించుకునే దిశగా వీళ్ళు చేశారా అని ప్రశ్నలు ఉన్నాయి. కానీ చాలామంది విశ్లేషకులు మాత్రం అది ఇంపాసిబుల్, దాన్ని అట్లా మిస్ఫైర్ అయ్యేటువంటి అవకాశమే లేదు. అది డెఫినెట్గా ఎవరో దీన్ని ఇలా చేయాలని నిర్ణయించి చేశారు టెస్ట్ చేయడానికి అని కొంతమంది విశ్లేషకులు. ఇద్దరు అంతే బలంగా ఇద్దరు వాదన చేస్తున్నారు వాళ్ళు. పాకిస్తాన్ దీని రియాక్షన్ ఏం చేసిందంటే మేము మీ ఇన్వెస్టిగేషన్ మేము ఒప్పుకోము అని వాళ్ళు స్టేట్మెంట్ ఇచ్చారు. తెలిసిన విషయమే, జాయింట్ ఇన్వెస్టిగేషన్ ఇద్దరు చేయాలి అని వాళ్ళు పట్టుబడుతున్నారు. వాళ్ళని ఎవరు పట్టించుకుంటారు? ఇన్ఫ్యాక్ట్ ఇది మేము ఫైరే చేయలేదంటే వాళ్ళు ఏమని ఉండేవాళ్ళు, మీరే టెర్రరిస్ట్ ఏదో బ్లాస్ట్ చేసుకున్నారు అని చెప్పి తప్పించుకొని ఉండొచ్చు. కానీ అలా చేయలేదు, ఫైర్ చేశాము అని చెప్పాం. దీనిలో రెండు ఉన్నాయి. నిజంగా తప్పు జరిగి ఫైర్ అయ్యి ఉంటే మనం పారదర్శకంగా ఒప్పుకున్నాము, ఇన్వెస్టిగేట్ చేశాము, సస్పెండ్ చేశాము. ఒకవేళ నిజంగా మనం టెస్ట్ చేయడానికే ఫైర్ చేసి ఉంటే ఒక మెసేజ్ పంపించదలుచుకున్నాం, ప్రపంచవ్యాప్తంగా మా బ్రహ్మోస్కు తిరుగులేదు, మీరు ఎవరు కూడా దీన్ని పట్టుకోలేరు, మీరు ఎడార్లు ఆపలేవు అని చెప్పే దిశగా కూడా మనం చేసాం. సో ఏ యాంగిల్లో ఏ కోణంలో చూసినా కానీ కూడా డెఫినెట్గా ఈ స్టెప్ జరుగుతుంది అని అప్పుడు మనం భావించాం. ఎవరినో ఒకరి దోషిగా నిలబెట్టాలి కాబట్టి ఇది చేశారు. అల్టిమేట్గా ఈ సీక్రెట్ అనేది కొన్ని సంవత్సరాల తర్వాత దానికి సంబంధించిన ఆఫీసర్ ఎవరో రిటైర్ అయ్యి తనేదో పుస్తకం రాసినప్పుడు తెలుస్తుంది. ఇప్పుడు మనకు తెలియదు, ఇంకో 10-15 ఏళ్ళ తర్వాత మెల్లిగా సీక్రెట్ బయటకు వస్తుంది. ఇప్పటికి మాత్రం ఈ స్టెప్ తీసుకోవడం అన్నది లాజికల్, ఇలా జరుగుతుందని మనం భావించాం, అలాగే జరిగింది.